논과 밭이 등장하는 꿈은 자연과 땅의 이미지를 통해 풍요, 성장, 그리고 삶의 근원을 상징하며 꿈을 꾸는 사람에게 다양한 메시지를 전달합니다. 논과 밭은 전통적으로 인간의 삶을 지탱하는 중요한 요소로 농업과 직접적으로 연관되며 풍요로움과 성장을 나타내는 상징입니다. 이러한 꿈은 꿈꾸는 이의 현재 상황, 감정상태, 그리고 미래에 대한 기대를 반영하며 해석에 따라 긍정적이거나 경고의 의미를 담을 수 있습니다. 이 영상에서는 논과 밭 꿈을 꾸는 이유, 그 해몽, 그리고 실제 사례를 통해 꿈의 다양한 의미를 깊이 있게 살펴보겠습니다. 논과 밭 꿈의 상징적 의미 논과 밭은 곡식과 채소를 키워내는 땅으로 풍요와 수확, 그리고 생명의 근원을 상징합니다. 이러한 꿈은 대개 긍정적인 의미를 지니지만, 꿈의 구체적인 상황과 꿈 속에서 느끼는 감정에 따라 다르게 해석될 수 있습니다. 논과 밭이 꿈에 나타나는 가장 기본적인 의미는 성장과 풍요입니다. 이는 주로 현재 하고 있는 일이 잘 진행되고 있거나, 앞으로 큰 성과를 거두게 될 것을 암시합니다. 특히 잘 관리된 논과 밭은 성공적인 프로젝트나 계획의 성취를 상징하며, 부지런한 노력의 결과를 기대하게 만듭니다. 논이 푸르게 펼쳐진 꿈인은 현재의 상태가 순조롭게 진행되고 있으며, 앞으로의 성과도 긍정적일 것이라는 희망을 나타냅니다. 이런 꿈은 일이나 학업, 사업 등에서의 성취를 암시하며, 안정된 삶을 상징하기도 합니다. 밭에 작물이 풍성하게 자란 꿈인은 자신의 노력이나 투자가 결실을 맺고 있음을 나타내며, 금전적인 성공이나 행복한 가정생활을 상징합니다. 꿈에서 작물이 잘 자라고 있다면, 이는 미래에 대한 긍정적인 예감을 의미합니다. 논과 밭은 노력과 인내를 필요로 하는 장소로, 이 꿈은 현실에서 꾸준한 노력과 성실함이 필요함을 상기시킵니다. 특히 아직 작물이 자라지 않거나 밭이 비어있는 경우, 현재의 노력이 결실을 맺기 위해서는 시간이 더 필요하다는 메시지를 전달할 수 있습니다. 밭을 가꾸는 꿈인은 현재 자신의 삶이나 일에서 꾸준히 노력하고 있음을 의미하며, 그 노력이 결실을 맺기 위한 과정을 나타냅니다. 이런 꿈은 인내와 끈기를 강조하며, 지금 하고 있는 일이 곧 성과를 낼 것이라는 긍정적인 메시지를 담고 있습니다. 논을 경작하는 꾸미는 자신의 목표를 이루기 위해 열심히 노력하고 있는 상황을 반영하며, 그 노력의 결과가 성공적으로 나타날 것임을 암시합니다. 이는 끈기와 성실함이 중요함을 강조하는 꿈입니다. 논과 밭은 자연과 사람, 그리고 노동의 조화를 상징합니다. 이 꿈은 현재 삶에서의 균형과 조화가 필요함을 나타낼 수 있으며, 때로는 지나친 욕심이나 무리한 계획이 삶의 균형을 해칠 수 있음을 경고하기도 합니다. 논과 밭이 잘 관리된 꾸미는 현재 삶이 균형 잡혀있고, 일이 잘 진행되고 있음을 나타냅니다. 삶의 모든 요소가 잘 조화를 이루고 있음을 상징하며, 마음의 평안을 느낄 수 있는 상태를 의미합니다. 논과 밭이 황폐해진 꾸미는 삶에서 중요한 균형이 깨졌음을 나타낼 수 있습니다. 스트레스, 불안, 혹은 관리되지 않은 문제들이 쌓여가고 있을 수 있으며, 이 꿈은 그런 상황을 개선하기 위한 필요성을 강조합니다. 논과 밭은 미래에 대한 준비와 계획을 상징하며, 현재의 선택이 미래에 어떤 결과를 가져올지에 대한 예감을 나타낼 수 있습니다. 논과 밭을 통해 미래를 위한 투자나 준비 과정을 의미할 수 있으며, 잘 관리된 밭은 긍정적인 결과를 암시합니다. 결실을 뿌리는 꾸미는 새로운 시작이나 계획을 의미하며, 현재 하고 있는 일이 앞으로 좋은 결실을 맺게 될 것을 암시합니다. 저희는 계획의 시작 단계에서 느끼는 희망과 열정을 반영합니다. 밭의 잡초가 무성한 꾸미는 준비가 부족하거나, 계획이 잘못된 방향으로 가고 있음을 나타냅니다. 이 꿈은 현재의 상황을 재정비하고, 더 나은 준비가 필요하다는 경고의 메시지를 전달할 수 있습니다. 논과 밭은 풍요와 재물을 상징하기도 합니다. 특히 곡식이 무르익은 논이나 잘 자란 밭을 꿈꾸는 것은, 금전적인 운이 상승하고 있음을 의미할 수 있습니다. 이는 투자나 사업에서의 성공을 암시하며, 큰 이익을 기대하게 만듭니다. 벼가 황금빛으로 익어가는 꾸미는 금전적 성공을 의미하며, 재물운이 크게 상승하고 있음을 나타냅니다. 사업의 성공이나 투자에서의 큰 이익을 기대할 수 있는 긍정적인 꿈입니다. 밭에서 수확하는 꾸미는 자신의 노력이 결실을 맺고, 그 결과로 금전적인 이득을 얻게 될 것을 상징합니다. 이는 풍요로운 삶을 기대하게 만드는 긍정적인 꿈입니다. 논에서 별을 심는 꿈은 새로운 시작이나 중요한 프로젝트의 시작을 의미합니다. 이는 지금 하고 있는 일이 미래에 큰 성과를 낼 것을 암시하며, 계획을 착실하게 진행하고 있음을 나타냅니다. 별을 심으며 즐거워하는 꾸미는 현재의 일이 즐겁고, 그 과정에서 보람을 느끼고 있음을 반영합니다. 이는 미래에 대한 긍정적인 기대감을 상징합니다. 별을 심으며 힘들어하는 꾸미는 현재의 상황이 쉽지 않음을 나타내며, 어려운 과정을 겪고 있음을 의미합니다. 하지만 이러한 고난이 미래의 성과를 위한 중요한 과정임을 암시합니다. 밭을 갈아엎는 꿈은 현재의 문제를 해결하고, 새로운 기회를 준비하는 것을 상징합니다. 이는 과거의 잘못이나 실패를 극복하고, 새로운 시작을 준비하는 긍정적인 변화를 의미할 수 있습니다. 밭을 열심히 갈아엎는 꾸미는 현재의 문제를 적극적으로 해결하고자 하는 의지를 나타냅니다. 이는 긍정적인 변화를 추구하고 있으며, 미래에 대한 강한 의지를 상징합니다. 밭을 갈아엎는 데 어려움을 겪는 꾸미는 현재의 상황이 쉽지 않음을 나타내며, 해결해야 할 과제가 많다는 것을 의미합니다. 이 꿈은 자신의 힘으로 문제를 극복하고자 하는 노력이 필요함을 강조합니다. 논과 밭이 비어있는 꿈은 준비가 부족하거나, 미래에 대한 불확실성을 나타낼 수 있습니다. 이는 현재의 상태가 만족스럽지 않거나, 계획이 제대로 진행되지 않고 있음을 의미할 수 있습니다. 빈논을 바라보는 꾸미는 현재의 삶이 만족스럽지 않음을 나타내며, 새로운 계획이나 방향이 필요함을 의미합니다. 이는 변화를 위한 준비가 필요하다는 메시지를 전달합니다. 빈 밭에서 씨를 뿌리기 시작하는 꾸미는 새로운 시작을 의미하며, 현재의 상태를 극복하고자 하는 노력을 상징합니다. 이는 긍정적인 변화를 준비하고 있다는 것을 나타냅니다. 논과 밭에서 수확하는 꿈은 자신의 노력이 결실을 맺고 있음을 의미합니다. 이는 금전적 성공이나 만족스러운 성과를 상징하며, 자신의 목표가 이루어지고 있음을 나타냅니다. 풍성한 수확을 거두는 꾸미는 현재의 일이 매우 잘 진행되고 있음을 나타내며, 큰 성과를 기대할 수 있는 상태임을 의미합니다. 이는 풍요로운 미래를 상징하는 긍정적인 꾸미입니다. 수확이 적은 꾸미는 현재의 노력이 충분하지 않거나, 더 많은 노력이 필요함을 암시합니다. 이는 현재의 상태를 점검하고, 부족한 부분을 보완해야 함을 나타냅니다. 살해 1푸른 논을 바라보는 꿈 SC는 최근 직장에서 중요한 프로젝트를 맡으며, 스트레스를 받고 있었습니다. 어느 날 밤, 그는 푸른 논이 펼쳐진 꿈을 꾸었습니다. 이 꿈은 그가 현재 맡고 있는 일이 잘 진행될 것이라는 암시였고, 실제로 그는 프로젝트를 성공적으로 마무리하며, 큰 성과를 거두었습니다. 살해 2밭을 가꾸는 꿈 MC는 자신의 사업을 확장하려는 계획을 세우고 있었습니다. 그는 밭을 열심히 가꾸는 꿈을 꾸었고, 이는 그의 노력이 결국 결실을 맺을 것이라는 긍정적인 신호였습니다. 꿈에서 느꼈던 성취감은 그의 자신감을 북돋아 주었고, 실제로 사업은 큰 성공을 거두었습니다. 살해 3론에서 씨를 뿌리는 꿈 K씨는 새로운 직장에 지원하기 위해 준비를 하고 있던 중, 논에서 씨를 뿌리는 꿈을 꾸었습니다. 이 꿈은 그가 새로운 도전에 대한 준비가 잘 되어 있음을 의미했습니다. 실제로 그는 원하던 직장에 합격하며, 꿈에서의 메시지를 실감할 수 있었습니다. 논과 밭 꿈은 성장, 풍요, 노력, 그리고 삶의 조화를 상징하며, 꿈 속에서 나타나는 다양한 상황을 통해 현실에서의 메시지를 전달합니다. 이 꿈은 자신의 현재 상태를 돌아보고, 미래에 대한 준비와 계획을 점검할 수 있는 중요한 기회를 제공합니다. 꿈의 해석을 통해 자신의 내면을 더욱 깊이 이해하고, 더 나은 결정을 내리는데 도움이 되기를 바랍니다. 개간을 해서 논밭을 만드는 꿈 개척적이며 개몽적인 사업을 시작한다. 갈대밭 속의 금덩어리가 반짝거리는 꿈 재물과 돈이 생기고 먹을 것이 들어온다. 새로운 아이디어로 상품을 개발하여 외국에 수출하게 된다. 행제, 제복, 병사, 발명, 발굴 등이 있다. 갈라진 논밭을 본 꿈 물질의 부족이나 생각의 고가를 암시 개구리가 논둑에서 시끄럽게 우는 꿈 개구리가 논둑에서 시끄럽게 우는 꿈을 꾸게 되면, 구설수에 오르거나 다른 사람들과 다툼이 있을 진주다. 개천이나 논바닥에서 손으로 더듬어 물고기를 잡는 꿈 잡은 수요만큼의 재물을 취득한다. 개천이나 논바닥에서 아무런 도구도 사용하지 않고 손으로 물고기를 잡는 꿈 자신이나 형제의 일이 성공하여 재물이 쌓이게 되고, 어떤 작품이 이 세상에 알려지게 되고, 사람, 명예, 권리 등을 얻을 일이 생깁니다. 개를 논에서 잡는 꿈 잡은 개의 수만큼 돈이 생기게 된다. 계단식 논의 논두렁을 세 사람이 각각 걸어가는 꿈 계급적 직무나 일의 편의 등이 각각 다름을 나타낸다. 계단식 논의 논두렁을 여러 사람이 따로따로 걸어가는 꿈 친구를 섭이어도 일하는 분야가 각각 다르다. 고구마밭에 꽃이 활짝 피어있는 꿈 소비자의 기호에 잘 맞는 상품을 개발하여 시중 백화점이나 시장에 내놓았더니 인기가 높아 삽시간에 물건이 바닥난다. 경제학 연구발전에 다대한 학문적 절의를 발표하게 된다. 고구마밭을 가는 꿈 훌륭한 작품이나 공예에 뛰어난 인물을 잉태한다. 고구마밭을 걸어다니는 꿈 고구마밭을 걸어다니는 꿈은 작품이나 공예에 뛰어난 재능을 지닌 인물이 나온다. 고추밭에 들어가 붉고 큰 고추를 따 가지고 나오는 꿈 생산, 농업식품, 유통업 등에 투자하여 사업성과를 올리고 부자가 된다. 구인과 세댁은 임신을 하여 훌륭한 자식을 낳는다. 행제, 재물, 돈이 생긴다. 고향에 있는 자신의 논밭이나 집이 폐허가 된 꿈 장차 번성과 안정, 부계를 누리게 된다. 뜻밖의 행운이 찾아올 것을 예시한 길몽이다. 곡식을 심은 밭에 수수이삭이 여무는 꿈 곡식을 심은 밭에 수수이삭이 여무는 꿈을 꾸게 되면 그 모습이 인상적이면 자신의 문학작품이 널리 홍보되어 화제작이 된다. 곡식이 무르익은 들판을 오가거나 곡식을 보살피는 꿈 재산이 드러나고 직장이나 경영사의 번성, 발전을 획득하게 된다. 곡식이 자라고 있는 논밭을 매매하는 꿈 예상이 모두 빗나갈 꿈이다. 확실한 일이 아니면 추진하지 않는 것이 좋다. 곡식이 전혀 없는 논주렁을 걷는 꿈 사업체, 여건, 환경 등의 변화가 따른다. 규밭에 들어가 수확량을 어림잡아 짚어보는 꿈 경제성 있는 생산업에 투자한 것을 중간손익계산을 해보니 상당히 좋은 결과라는 것을 알게 된다. 고도의 상수를 꾀한다. 경영기법과 전략기술로 경쟁력을 강화한다. 규밭에서 귤을 따가지고 앞치마에 담는 꿈 태몽으로 부인과 세댁은 임시를 하여 귀한 아들을 낳는다. 행제, 재물, 돈, 물품, 먹거리 등이 생긴다. 기록이가 논으로 날아와 앉는 꿈 먼 곳에서 손님이 오거나 소식을 전하게 된다. 기록이 때가 논이나 호숫가에 앉아있는 꿈 먼 곳에서 소식이나 손님이 오거나 자신과 관련이 있는 단체를 지휘할 일이 생기고 그곳에 상관하게 되며 그로 인하여 권세를 얻게 되고 재물이 생기며 의식주가 풍족해진다. 기름진 물이 넘치는 논을 본 꿈 물질의 풍요나 창작이 넘치는 꿈 길을 가는데 낯선 남자가 밭에서 금방 따왔다고 하면서 푸른 고추 세 개를 손에 쥐어주는 꿈 공부도 잘하고 집안도 좋다. 기계, 건축, 전기, 화학 등 이과 계통에 진출하면 성공하고 발전한다. 길이나 밭에서 새 동전을 줍는 꿈 일과 관련하여 좋은 직업을 구하거나 마음에 드는 일거리를 맡게 됨 까치가 논밭의 씨앗을 떨어뜨리는 꿈 생산업에 투자하여 사업 성과를 올리게 된다. 한 해 동안 농사 일이 잘 된다. 신의 도움으로 행제와 재물을 얻는다. 까치가 자신의 논이나 밭의 씨앗을 떨구는 꿈 생산업에 투자하여 성공을 거두거나 농사 일이 잘 되어 풍면이 들게 된 나무나 화초밭에 오줌을 누는 꿈 훌륭한 문예작품을 창작하게 되고 세상의 이름을 떨치게 된다. 참된 인간교육을 위하여 평생토록 가르침에 혼신의 힘을 쏟는다. 남의 논밭에 파종한 곡식의 씨앗을 밟는 꿈 그 땅 임자에게 말썽이나 굳은 일이 발생한다. 남의 밭에 난 불이 자신의 집으로 옮겨붙어 활활 타오르는 꿈 남의 권리나 재산을 자기 앞으로 이전하여 큰 부자가 된 남의 밭에 붙은 불이 자기 집에 옮겨붙어 활활 탄 꿈 남의 권리나 재산을 자기 앞으로 이전해서 크게 부자가 된다. 남이 논과 밭을 사주겠다고 하는 꿈 복권 로또 당첨 꿈이다. 넓은 평야 목화밭에 하얀 목과 꽃이 환하게 보이는 꿈 실제로 물질적으로 풍요로움을 가져다 준다. 명예, 꾸귀, 재물, 돈, 행제, 식복, 생산, 수출, 문화예술, 창작 등이 있다. 논바닥 맑은 물에서 물고기가 노는 꿈 사업성과를 기대할 수 있고 작품 이미지가 참신하게 되는 일어가 관계한다. 논강 등이 얼어붙어 있는데 그곳을 걸어가는 꿈 타개하기 힘든 어떤 일을 추진시키게 된다. 논밭에 보석이 깔려 있는 꿈 사업이나 일에서 엄청난 이득이 생길 꿈 논밭에 씨를 뿌리는 꿈 큰 이득을 얻거나 발전과 번영이 따르는 꿈 논밭에 허수아비가 서 있는 꿈 사기 송임수에 경계해야 함을 암시 논밭을 팔거나 빼앗기는 꿈 손실이 생기는 꿈 논과 밭을 가는 꿈 사업목교회에 첫 단추를 끼는 암시의 꿈이다. 논두렁에서 개구리가 울고 있는 꿈 이를 추진함에 있어서 여러 사람의 시비를 받게 될 짐처 논두렁에서 개를 잡는 꿈 논두렁에서 개를 잡는 꿈을 꾸게 되면 예상치 않은 계기로 꿈에 개를 잡은 만큼의 상당한 재물을 얻게 된다. 논두렁에서 미꾸라지를 잡는 꿈 재물과 돈이 생기고 운수 대통하게 된다. 행제, 선물, 물품, 먹거리가 생긴다. 논두렁을 걷는 꿈 곡식이 전혀 없는 논두렁을 걸으면 사업체, 주변 환경 등의 변화가 따른다. 논두렁이나 수렁에 빠져서 허우적거리고 있는 황소를 구해준 꿈 가까운 사람이 질병이나 모함 등 힘든 상황에 부딪히게 되지만 자신이 큰 도움을 줘 몰락 직전을 구해내고 기울던 가산이나 사업 등을 구하게 된 논두렁에서 개구리가 울고 있는 꿈 이를 추진하는데 여러 사람의 시비를 받는다. 논바닥에서 많은 물고기가 헤엄치는 꿈 사업에서 기대가 크다는 것을 뜻한다. 논바닥이나 저수지에 물고기가 수없이 우글거리는데 그것을 보면서도 잡지 못하는 꿈 막대한 자금을 취급하고 있으나 자기 돈이 아니고 단체나 기관의 돈이므로 본인이 쓰지 못한다. 논밭 여기저기에 많은 누에가 널려있는 꿈 부동산에 투자하여 재미를 보는 등 돈, 재물, 먹거리 행제 등 암시 논밭의 곡식 종자를 대규모로 뿌리는 꿈 큰 이로움은 없거나 재물 및 명예의 획득과 소망의 순조로움 달성 및 발전과 번영이 따르게 된다. 논밭의 노란 수정 순위 삐죽삐죽 솟는 꿈 한 해 농사일에 풍년이 들고 많은 수확을 하게 된다. 재물, 돈, 횡재 등이 생긴다. 생산업에 투자하여 사업성과를 올리고 상장회사로 등극하게 된다. 논밭에 다이아몬드가 질비하게 깔려있는 꿈 한 해 동안 농사일이 잘 되고 대풍년이 들게 된다. 부동산을 사두면 땅값이 오른다. 생산업에 투자하여 사업성과를 올리고 많은 돈을 벌게 된다. 논밭에 발이 빠지는 꿈 이것은 약간 복잡한 뜻이 있어서 검수와 낭비의 갈등을 암시 논밭에 보석이 깔려있는 꿈 사업이나 일에 엄청난 이득이 생김 논밭에 보석이 질비하게 깔려있는 꿈 생산업에 투자하여 엄청난 사업성과를 올린다. 부동산에 투자를 한다. 논밭에 불이 붙어 활활 타는 꿈 정올달의 꿈을 꾸면 한 해 동안 농사일이 잘 되고 풍년이 든다. 재물과 돈이 들어오고 부동산이나 전답을 사게 된다. 논밭에 쓴바귀 곶이 활짝 피어있는 꿈 부동산에 매매 계약이 생기거나 문예작품을 창작하게 된다. 논밭에 씨를 뿌리는 꿈 큰 이득을 얻거나 사업이나 일이 나날이 발전하게 됨. 논밭에 용들이 질비하게 있는 꿈 한 해 동안 농사일이 잘 되고 풍년 들어 쾌제를 부르게 된다. 재물, 횡재소가 있다. 논밭에 있는 흙이 검게 보인 꿈 사업상 자기에게 유리한 조건을 확보하게 됨. 논밭에 잡초만 무성한 꿈 열심히 일해도 성과가 없음 논밭에 파종한 곡식의 씨앗을 밟는 꿈 타인과 연관되어 상당한 피해나 손실이 발생하게 된다. 논밭에 허수아비가 서 있는 꿈 사기나 속임수를 주의해야 함을 암시 논밭에서 여러 사람들이 함께 일하는 것을 보는 꿈 논밭에서 여러 사람들이 함께 일하는 것을 보면 여러 사람을 고용하여 사업을 하거나 어느 기관의 도움을 얻어 일이 성취된다. 논밭에 가는 꿈 행복이 있다. 나라가 평화롭고 가정에는 화목이 있다. 이웃 간에는 신뢰가 있다. 부부 사이에는 활약함이 있다. 순조로운 삶을 예시해주는 꿈이다. 논밭을 빼앗기는 꿈 손실이 생김 논밭을 사거나 파는 꿈 논밭을 사거나 파는 꿈을 꾸게 되면 사는 꿈은 사업장을 얻고 파는 꿈은 권리를 상실한다는 암시다. 또는 상대방에게 대출금을 갚아야 할 일이 생긴다. 논밭을 사는 꿈 일가가 번영한다. 논밭을 소로 갈아엎는 꿈 논밭을 소로 갈아엎는 꿈을 꾸게 되면 농촌과 연관된 일을 앞장서하거나 착실해 사업 기반을 다지게 된다. 논밭을 일고다가 집에 돌아오는 꿈 새로운 분야를 개척하거나 신규 사업 및 품목의 개발에 많은 유익이 따르고 장차 많은 재물을 얻게 되며 가업이 번창하게 된다. 논이나 밭, 토지 등은 사업의 기반 자기 세력의 판도 및 여건이나 능력 환경 같은 주의 상황을 상징한다. 논밭을 팔아버리는 꿈 논밭을 팔아버리는 꿈을 꾸게 되면 남에게 재정적인 지원을 해준다. 논밭의 곡식을 누군가가 가져가는 꿈 손재와 곤란 등 장애가 닥치고 도둑이나 손재를 보게 된다. 논밭의 흙이 검게 보이는 꿈 사업상 유리한 조건이 생기고 붉은 흙탕물이 흐르는 것을 보면 혼탁한 일과 관계한다. 논밭이 넘쳐오르는 흙물의 꿈 재산을 횡령당하여 무일분이 될 염려가 있으니 요주의 논의 모 심는 꿈 자신이 하고 있는 일을 다른 사람에게 널리 알리고 싶어 한다. 논의 물이 가득 차서 넘치는 꿈 생활이 여유가 있고 재물이 많이 생긴다. 논의 물이 마른 꿈 인재 부족, 사상의 고갈, 재정의 결피 밤시 논의 벼가 누렇게 황금 들력을 보는 꿈 하는 일에서 성취나 성공으로 이득이 생길 꿈 논의 벼가 무르익은 꿈 일의 성숙기에 접어든 것을 나타낸다. 논에서 개구리들이 요란하게 울고 있는 꿈 개구리는 일이나 작품, 재물, 처사에 능한 사람, 장사꾼, 입이 가벼워 소문 잘 내는 사람의 상징이다. 논에서 개구리들이 요란하게 울고 있는 꿈은 시비 거는 사람이 많아 일이 제대로 안 풀리고 마음이 어수선할 것을 암시한다. 논에서 개를 잡는 꿈 그 잡은 수요만큼의 돈이 생긴다. 논에서 몰래 화학비료를 훔치는 꿈 남의 지식을 표절하는 등의 떳떳하지 못한 일을 하게 될 징처 논에서 추수를 하는 꿈 금전적으로 이득이나 재산 상속으로 행제를 하는 꿈 논을 사는 꿈 일가가 번영할 꿈이다. 논의 물이 터져 이웃집 논으로 흐르는 꿈 재물에 손실이 있거나 사상적 침해를 받는 일과 관계한다. 논이나 밭에 비가 쏟아져 축축해지는 꿈 재물과 명예, 사업 등의 번성과 안정을 얻고 자녀들과 연관된 기쁨과 영화로움이 따르게 된다. 논이나 밭에 갈아엎는 꿈 논이나 밭에 갈아엎는 꿈을 꾸게 되면 새로운 사업을 시작하거나 몸골을 집필하게 된다. 논이나 황금 대력을 바라보는 꿈 재물이 생김, 돈이 생김 농부가 밭갈 일을 하는 꿈 생각지도 않게 일거리가 많아지고 분주다사하게 된다. 생산, 작업이 있다. 농사 짓는 것을 보는 꿈 계획한 일의 진행과 작품의 창작 과정 따위를 상징한다. 누렇게 익은 조밭에 들어가는 꿈 깔아놓은 외상값을 받거나 주문생사를 맡는다. 늦가을 갈대밭에 앉아있는 꿈 깊은 상념에 빠져 갈대숲을 헤어나지 못한다. 연상, 추억, 여행 등이 있다. 다람쥐가 땅콩밭을 발견하는 꿈 사업가는 국내의 시장에 투자하여 사업성과를 올리게 된다. 발구, 재물, 돈, 행제, 식복 등이 있다. 대나무밭에서 대순을 따는 꿈 사업에 투자하여 많은 사업성과를 올리고 재물과 돈이 들어온다. 대나무밭에서 싸우는 사람을 말리는 꿈 대나무밭에서 싸우는 사람을 말리는 꿈을 꾸게 되면 뜻하지 않게 친한 사람과 싸우게 되니 원행을 조심하는 것이 좋다. 대소변을 퍼서 논밭에 뿌리는 꿈 투자한 일에서 이득을 보게 됨. 덤불이나 덩굴이 채소밭에 우거져 있는 꿈 덤불이나 덩굴이 채소밭에 우거져 있는 꿈을 꾸게 되면 일들이 제대로 풀리지 않거나 이를 추진하면서 체계가 서지 않거나 질서가 없는 상태로 암시한다. 동물들이 논두렁 밑에서 우글거리는 것을 본 꿈 어느 단체의 지도자가 된다. 드넓은 논밭과 인접해 있는 집으로 이사가는 꿈 장차가업이 번창하고 배우자에게 기쁜 일이 생기게 된다. 땅과 밭에서 큰 벽씨나 큰 나다를 줍는 꿈이나 이와 비슷한 꿈 오복과 행운을 육게나마 얻게 된다. 태몽일 경우 부인과 세댁은 임신을 하여 귀한 자식을 낳고 대기만성하여 입신 출세시킨다. 작은 학문이 축적되어 큰 학문을 이룬다. 재물, 돈, 행제, 선물, 자격 취득, 승진, 당선, 합격, 승리, 성공, 상장, 분정 등이 있고 행운과 서광이 비친다.